자구리 문화예술공원 섭섬과 문섬을 품고이신 곱두글라컨 자구리 바당꽃 이디는 2013년에 자구리 문화예술공원으로 바뀌고 주옥꽃은 작품들이 전시되멍 여행객과 올렉분들이 하영, 촛는 단골 맹수가 되었으다 빼어난 바당꽃, 경치와 기술이 어울려지는 자구리 바당꽃띠서 또 호나의 재미진 작품을 만나게 됩니다 제주석판을 이용하여 맹긴 작품번호 25, 시험갑서는 오름의 등고선을 연상시키는 조형 벤치우다 여러 사람이 서로 마주 앉을 수 있도록 하트 모양으로 변형시킨 독특한 디자인이 돋보이는 작품인디양 작품 이름 시험갑서는 잠시 쉬었다 가라는 뜻의 제주어라 말씀 제주어도 배우곡 심도호는 일석이조의 예술작품입니다 Conten자 2일 이블를 수了 44 고 복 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 감사합니다.